짧은 단지 메고 간다. 간다. 펌프 단지 메라. 간다. 잘산대요. 저스피. 야, 끝이야. 끝이야. 안녕하십니까? 오늘 저스트 비 미디어에 오신 여러분 환영합니다. 오늘 지금 이제 리허설 중이고요. 이번에 저희가 이제 아무래도 새롭게 공개하는 그런 무대들이 많아서 정말 준비를 많이 했고 또 지금 맞춰보고 있는 중입니다. 그렇습니다. 시작의 노래 돌려 퍼지기를 원해 달라바른 리바른 세상에 더 크게 소리 질러 Bounce it 두려움 빛났어 my way 멈추지 않은 나 No limit to me I'ma break the wall I'ma break the rules Reload, reload, reload Bounce it 가져왔다 This is my game 놓치지 않은 나 It's perfect timing 첫 번째 미니 콘서트 현장입니다. 안녕하세요. 안녕하세요. 오늘 그 전도현 씨 어떻게 알고? 아 콜라보 가수 김성모가. 아 콜라보 오늘 네. 아 오늘 하신다는 분이 맞아요. 이쪽 맞아요. 아 그쪽이. 이쪽은 누구죠? 최청 가수 이호신가요? 이렇게 자기 소개 부탁드립니다. 저희 저스비 이광입니다. 저스비였어요? 맞아요. 네. 저스비였어요. 저는 초청 가수 김상우라고 합니다. 전 초청 가수 전도현이라고 합니다. 주인공이었구나. 굉장히 멋있는 저스비 분들 공연하고 계신다고 하셨거든요. 초청 가수 분들이 저희랑 이렇게 옷을 맞춰 입으실 줄 몰랐네요. 아, 스타일리스트님에서 보내주셨어요. 그렇군요. 네. 똑같이 입으라고. 멋있네요. 아 어쩐지 저희는 한쪽 어깨에만이 액세서리가 있는데 그러게요? 저스비는 양쪽에 다 있나 보네요. 아 그런 거예요? 아, 주인공은 뭐 야 그렇구나. 아 여기 다 있네요. 네. 그렇죠. 맥기뉴는 우리 둘이 만들었고 그 대시는 도현 씨랑 지민이 형이 만들었잖아요. 어떠세요? 대시 안무 굉장히 멋있어요. 대시랑 맥기뉴도 그렇겠지만 질균이 형 만든 곡 아닌가요? 그렇죠. 안무 저희 곡이 안무가 전체적으로 막 격하다 보니까 나름 덜 격하게 즐기는 용으로 만들었습니다. 그래서 상의한 건 아닌데 대시도 그렇고 맥기는 그렇고 여러분들 소통하려고 하다 보니까 이 대응이 막 이렇게 이렇게 되는 맞아. 게 많아요. 오른쪽 갔다 오른쪽 갔다 하는 일부러 정해놓은 그런 게 많아요. 소통하고 맞아. 싶어서 그런 걸 따기가 멋있어요. 그리고 제가 느낀 거는 이제 저희가 막 계속 연습하고 뭐 연습도 들고 리허설도 하고 했잖아요. 맥기뉴랑 대시도 계속 했으니까 근데 이제 맥기뉴 대시 뭐 데자뷰 할 때마다 느끼는 건데 혹시 퍼포먼스를 우리가 만들어서 그런지 그 좋은 느낌이 있는 것 같아요. 맞아요. 더 우리 걸 하는 느낌. 맞습니다. 더 우리 걸 하는 느낌. 네. 우리 걸 하는 느낌. 그게 느낌이 정말 좋습니다. 뭔가 그래서 애정이 많이 갑니다. 그리고 보여주기에 앞서서 되게 설레기도 합니다. 그렇죠. 아주 기대가 되면서 콘서트에서 만나요. 네. 일단 저랑 도요미가 대시 안무를 작업하기로 했을 때는 일단 어떻게 하면 이렇게 멋있게 보여드릴 수 있을까라는 생각에 일단은 안무 만들기 전부터 되게 고민을 많이 했던 것 같아요. 저는 솔직히 말하면 도요미가 없었더라면 좀 힘들었던 것 같아요. 오케이 하신 분이 잘 이렇게 옆에서 도와줘서 잘 만들 수 있었던 것 같습니다. 그래서 이제 대시 안무가 나왔는데 우리 올리비 분들이 많이 좋아해 주셨으면 좋겠습니다. 기대해주세요. 멋있었네 안무. 네. 진짜 얼마 안 남았어요. 한 20분? 20-30분? 진짜 이제 어때? 금방 20-30분. 나는 한 데뷔 때만큼 아니더라도 좀 떨리긴 해. 저는 되게 그냥 뭔가 나는 그냥 해요? 되게 좋은 떨림. 좋은 떨림. 떨리긴 떨려요. 표정이 되게 많이 표정이 떨려. 네. 지금 떨리는 게 떨리는 건 좋은 거야. 근데 너무 막 두근두근한 게 아니고 일단 뭔가 일단 저희 첫 번째 이제 콘서트기도 하고 일단 얼마나 많은 분들이 와 계실까 하는 걱정도 있고 기대도 되는 것 같아요. 일단 뭔가 리허설까지 해봤는데 사실 실감이 안 나요. 그러니까 리허설 때 실감이 안 나. 아 뭔가 이렇게 딱 들어와가지고 이게
어 모르겠어. 약간 음방 리허설 같았어. 일단 그냥 어. 해봐야 돼. 아 느낌. 그러니까 또 소리를 지를 수 있잖아. 그렇지. 근데 더 신날 것 같아. 미치겠다. 난 모르겠어. 오늘 무대에서 저는 저희 저스트 비의 힘을 보여드리도록 하겠습니다. 자 저스트 비의 저력을 보여드립니다. 하나 둘 셋. 요 저스트 비 ready? 신발 끈 단디 메고 간다. 하나 펌프 단디 메라. 간다. 저스트 비 재밌겠다. 잘하고 있습니다. 언제나처럼 특별한 문제만 없으면 잘 즐길 수 있을 것 같기 때문에 특별한 문제 없이 잘 즐기고 있습니다. 다녀오겠습니다. 가르자. 재밌게 하자. 네, 빨려. 놀다 오겠습니다. 준비가 됐다면 어서 여길 벗어나 나를 묶어놨던 그 사슬을 풀어봐. 느껴봐. I've never felt this feeling. 참을 수 없이 고양돼버린 힘이 뚫고 나올 chance. 네, 인사드리겠습니다. 레디? 네. 안녕하세요. 저스트입니다. 네. 저희 저스트의 첫 번째 콘서트죠. 저스트 비디오에 오신 이렇게 예쁘시고 멋있는 멀리분들 환영합니다. 환영합니다. 저희가 진짜 멋있게 준비한 만큼 멋있는 무대 앞으로 기다리고 있습니다. 많은 기대해주세요. 너무 이쁘네요, 진짜. 약간 벌레 같아요. 와우. 오늘 신나게 그럼 놀아볼 준비 되셨나요? 자, 사랑한다고 하면 저스트 비 사랑해 한번 해주세요. 하나, 둘, 셋. 네, 오늘 공연 무엇보다 재밌고 뜨거운 공연이 되었으면 합니다. 일단 이렇게 더운 날씨에도 멀리서 오신 분들도 많을 텐데 멀리서 진심으로 감사하고요. 제가 원래 여기서 이제 여러분 마음껏 뛰어노세요라고 하려 했는데 이미 그러고 있어서 할 말이 없어졌어요. 그래가지고 바로 다음으로 넘어가보겠습니다. 네. 절대로 돌아가지 않아 이 파도백 전문에 도코백 Let's go. Okay, don't go back. Let's go. 콘서트 만들어주셔서 정말 진심으로 감사드리고요. 저희는 앞으로 더욱더 멋진 좋은 노래와 무대로 돌아올 테니 지켜봐 주시길 바랍니다. 진짜 이 시간이 가지 않았으면 좋겠다는 생각했습니다. 오늘 저희 관심 가져주시고 사랑 가져주셔서 저희를 찾아주신 모든 분들 정말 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 감사드리고요. 모든 관계자분들 정말 감사드리고 저희 이 콘서트에 도움 주신 분들 너무너무 감사드립니다. 그리고 저희 저스트 비 가족분들 너무너무 사랑하고 감사드립니다. 진짜 항상 근데 헤어지는 시간이 뭔가 좀 아쉬운 것 같아요. 올리비도 많이 아쉽겠지만 이렇게 헤어짐이 있어야 다음 만날 때 반갑지 않겠어요?
이거 봐, 이거 아까 전에 대기실에서도 그랬거든요. 멤버들이 한 말 아니에요. 아니에요. 제가 본 사람들 중에 올리비아 제일 예뻐요. 알죠? 올리비 오늘 와주셔서 너무 감사드리고요. 오늘 콘서트 이렇게 할 수 있게 도와주신 많은 분들, 그리고 스태프분들, 그리고 우리 멤버들 연습하느라 너무 고생 많았고, 이제 저희는 이번 첫 미니 콘서트를 통해서 더 많은 무대들 하려고 준비 중이니까요. 많은 기대와 관심 부탁드립니다. 올리비가 이게 저스티가 있다. 네, 저희가 항상 제가 하는 이 말 항상 가슴에 새기면서 앞으로도 멋있는 음악 보여드리겠습니다. 올리비 정말 감사드리고요. 저희의 행복을 이렇게 주러 오셔서 너무 감사드립니다. 앞으로 더 열심히 하는 저스티겠습니다. 네, 지금까지 저스티였습니다. 네, 저희 두 번째 Just Be 미니 콘서트 Just Be with Glow 끝났습니다. 박수, 고생한 저렇게 박수. 야, 네, 저희가 이렇게 Just Be with You 정말 열심히 준비했는데 올리비가 정말 좋아해 주셨으면 좋겠습니다. 맞습니다. 잘해 주실 거라 생각하고. 네, 방송이 정말 너무 좋았죠. 그렇죠. 저희 감동 받았어요, 진짜 많이. 오늘도 행복한 시간이었어요. 저희가 네, 네, 시작. 근데 앞으로 저희는 한참 남았다는 거 이 말입니다, 여러분. 그렇죠. 이제 시작이에요. 앞으로 진짜 기대 많이 해주시고 지금까지 저스비였고 앞으로 더 열심히 하는 저스비 됐습니다. 지금까지 저스비였습니다. 우리 이제 시작이야. 우리 이제 시작. 감사합니다. 사랑해. 오케이. 언제까지나. 감사해요. Little lesson.